서울대공대 여러분, 즐길 준비 되셨나요? Make some noise! Sunlight of the bus, I'm so curious. 거미는 성장하는 건 나일 수 있잖아. Open up or come out 여기서. I wonder, I know you wonder what to do. 어렵던 어제는 지났어. Let's go right now. 노래하는 떨쳐내 두꺼워. You and I story 잊혀진 문을 박차고 Bring it on all tonight. 같이 멈추지 말고 달려가. I'm gonna go the most. 너만 몰라 정말 정말 몰라. I want to be the one. 바로 나야 바로 나야. Do what I wanna do. 깊이 숨겨내 보여봐. 눈부시잖아. I'm like a star. 너만 몰라. I want to be the one. 서울대공대 너만 몰라. 왜 너만 몰라. New classic 만나본 나인 것 같아. Next chapter 열어봐 Plus classic 딱 보면 참 날걸. The reason why I'm chosen. 유리 그들보다 silly girls. And then again 긴장되는 funny girl. Cause I keep up with things we daily day. I do 내고 내가 날다 내가 주 I move. Can't stay 이쁘다. Perfect country crowd. Like a sunny every sunny day. 너만 몰라 정말 몰라. I want to be the one. 바로 나야. Do what I wanna do. 깊이 숨겨내 보여봐. 눈부시잖아. I'm like a star. 너만 몰라. I want to be the one. 왜 나만 몰라. 서울대공대 너만 몰라. 왜 너만 몰라. But I'm confused. 너보다 날 difficult world. I'm not afraid. Just trust myself. 빛날 테니까. I'm showing you to you ever after. Let's go. 왜 너만 몰라. 왜 너만 몰라. 왜 나만 몰라. 왜 나만 몰라. 감동이에요. 와우. 네, 먼저 단체 인사 먼저 드리도록 하겠습니다. 둘, 셋. 안녕하세요, 유니스입니다. 아니, 서울대 공대 함성 소리 무슨 일이에요? 너무 좋아요. 너무너무 감사합니다. 오늘 혹시 저희를 모르시는 분들도 계실 테니까 엘리부터 자기소개 한번 해볼까요? 네, 안녕하세요. 유니스의 반짝반짝 빛나는 엘리시아입니다. 오늘 서울대공대 축제를 진짜 반짝반짝 빛내고 싶으니까 오늘 진짜 많은 응원해주세요. 안녕하세요. 저는 서울대공대 열기만큼 열정 넘치는 유니스 유나입니다. 그러니까 오늘 엄청 불타게 열심히 응원해주셔야 돼요. 아셨죠? 감사합니다. 네, 안녕하세요. 유니스 리더 현주입니다. 오늘 유니스랑 즐길 사람 소리 질러! 감사합니다. 안녕하세요, 여러분. 유니스의 막내 임서원입니다. 오늘을 위해서 진짜 열심히 준비해왔는데요. 오늘 함께 즐겨주실 거죠? 신나게 놀아봐요. 안녕하세요, 유니스의 꼬뚜꺼입니다. 오늘은 유니스가 오랜만에 대학 축제에 왔는데 너무 떨리고 조금 떨리는데 너무 재밌게 하고 싶어서 열심히 하겠습니다.
와보고 싶었는데 이렇게 처음 와서 너무너무 떨려요. 하지만 오늘 재밌게 신나고 놀고 가겠습니다. 안녕하세요, 유니스의 장난꾸러기 유나입니다. 오늘 저희랑 끝까지 함께 즐겨주실 거죠? 감사합니다. 안녕하세요, 저희 단카입니다. 저희 오늘 we're super thrilled and excited to be in the national. 아니 오늘 젤리가 굉장히 신이 났나봐요. 젤리가 한국어를 하다가 진짜 재밌거나 행복하거나 맞아요. 신나거나 할 때 저렇게 영어가 튀어나오거든요. 아 정말 오늘 서울대 공대를 위해서 오늘 유니스가 정말 열심히 준비해 왔거든요. 같이 즐겨주실 거죠? 안 돼요. 더 즐기려면 더 크게 한번 부탁드리겠습니다. 같이 즐겨주실 거죠? 방금 들려드린 곡은 제가 최근에 발매한 너만 몰라라는 곡이었는데요. 사실 여기에 포인트 안무를 여러분들이랑 같이 추고 싶었는데 이걸 오프닝으로 시작하는 바람에 알려드릴 시간이 없었어요. 맞아요. 그런데 지금 가운데서 계속 추고 계셨거든요. 네? 진짜요? 네. 누구? 알고 계신 분이 있어서 지금 저분이 계속 추고 계셨는데 제가 굉장히 감동받아서 이 안무를 다 같이 췄으면 좋겠는데. 네, 그래서 저희가 오늘 지금이라도 같이 춰볼까 하는데 어때요? 좋습니다. 예. 네, 그럼 알려드릴게요. 저희 포인트 안무가 후렴에 년년펀치 안무라는 게 있는데 이렇게 고양이가 펀치하는 것처럼 어깨랑 팔을 앞으로 치시면 됩니다. 네. 저희가 먼저 보여드리도록 하겠습니다. 하나, 둘, 셋. 너만 몰라 정말 정말 몰라 I want to be the one. 이렇게 하면 되는 겁니다. 다 같이 한번 해볼까요? 7, 8. 너만 몰라 정말 정말 몰라 I want to be the one. 최고! 몇 개 너무너무 귀여워요. 앞으로 저희 유니스 노래 들으면 같이 마음속으로 이렇게 년년펀치 같이 해주세요. 약속! 약속! 네, 그럼 저희는 또 신나게 열심히 달릴 예정인데요. 다음 곡은 어떤 곡이죠? 네, 어떤 노래있냐면 여기가 아무래도 서울대 건데니까 샤샤샤. 오! 너무 큰 힌트였어요. 이 무대는 잠시 후에 만나뵐 수 있고요. 일단 꿈을 이룬 저희와 앞으로 멋진 꿈을 이룰 서울대 공대 학우분들을 위해서 꿈의 소녀 준비했습니다. 준비되셨죠? Let's go! 잠든 호수 물결이 일렁이죠. 어느 날 찾아와 던진 그 물음에 거세게 요동쳤죠. 애써 다져보려 했었던 날 너무 제기였어 그 순간 어느 듯이 밝힌 꿈을 꾸는 나 뛰어내리지 손톱을 벗어나 어떻게 해야 할지 이미 정해진 결말 같아 등을 짚고 달려봐도 쫓아와 금방이라도 잡힌 것 같아 꿈만 같던 그때 너무 어렸죠. 난 어른이 되어서 하지 못했던 말 전하고 싶어. 눈물이 다 마를 때쯤 꿈이 이뤄질까요? 상처받은 날할 때쯤이면 괜찮을까요? 바람을 따라 흘러가는 이 노래처럼 나도 언젠가 웃게 되겠죠. 계속 헤매고 있어 어떤 일인 것만 같아. 흠뻑 젖은 발이 무거워 내 맘처럼 되지 않아. 어떻게 해야 할지 이미 정해진 결말 같아. 어떤 꿈을 꾼 거야.
따따라 흘러가는 이 노래처럼 나도 언젠가 그 언젠가 날 대충 보이길까요 날 대충이면 괜찮을까요 바람을 따따라 흘러가는 이 노래처럼 나도 언젠가 오게 되겠죠 What is love? 매일 아침 영화 속에서 나, 책 속에서 나, 드라마 속에서 사랑을 느껴 사랑을 배워 내일처럼 딱 그 가슴이 가득 웅덩거려 설레임이 부풀어 올라 궁금해서 미칠 것만 같아 언젠가 내게도 이런 일이 실제로 일어날까 그게 언제쯤일까 어떤 사람일까 I wanna know 꿈처럼 달콤한 하는데 I wanna know 우리 나를 좋겠다는데 I wanna know, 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 know What is love? 사랑이 어떤 느낌인지 I wanna know 하루 종일 잊고 있다는데 I wanna know 세상이 나를 놓다는데 I wanna know, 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 know What is love? 나에게도 사랑이 오자 상상만으로도 돌려만 봐도 가슴이 터질 것 같은데 이렇게 좋은데 난 이런 데까지처럼 내게 사랑이 올 때 난 울어버릴지도 몰라 정말 궁금해 미칠 것만 같아 언젠가 내게도 이런 일이 실제로 일어날까 그게 언제쯤일까 어떤 사람일까 I wanna know 꿈처럼 달콤한 하는데 I wanna know 우리 나는 것 같다는데 I wanna know, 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 know What is love? 사랑이 어떤 느낌인지 I wanna know 하루 종일 잊고 있다는데 I wanna know 세상이 나를 놓다는데 I wanna know, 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 know What is love? 나에게도 사랑이 오가 지금 세상 어느 곳에 살고 있는지 도대체 언제쯤 나와 만나게 될런지 언제 어떻게 우리의 인연은 시작될런지 모르지만 느낌이 어쩐지 진짜 좋을 것 같아 왠지 영화 드라마보다도 더 멋진 사랑이 올 거야 내가 언제나 맞지 어서 나타나봐 나는 아주 네가 낫지 Ready? 어디 있을까 찾아낼 거야 어디 있을까 보고 싶어지겠어 더 이상 참을 수 없을 것만 같아 사랑처럼 달콤하다는데 하늘이 나는 것 같다는데 I wanna know, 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 know What is love? 사랑이 어떤 느낌인지 하루 종일 웃고 있다는데 세상이 나를 같다는데 I wanna know, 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 know What is love? 언젠가 나에게도 사랑이 오고 What is love? I wanna know What is love? I wanna know What is love? I wanna know I wanna know, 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 know What is love? I wanna know 와, 저희 물 좀 마셔도 될까요? OMG 감사합니다 와, 감사합니다 이 물 마시는 틈을 빌려서 저희가 한 가지 더 부탁드리고 싶은데 저희가 다음 곡에 셀피 팡팡 팡팡이라는 가사가 중간에 나오는데요. 혹시 그때 같이 따라 불러주실 수 있나요? 와! 그러면은 먼저 저희가 먼저 예시를 보여드리겠습니다. 네. 그럼 셀피 팡팡 팡팡 이렇게 하시면 됩니다. 그럼 다 같이 한번 연습해 볼까요? 좋아요. 둘, 셋, 셀피 팡팡 팡팡. 와, 좋아요. 이렇게 해주시면 됩니다. 네, 그럼 저희는
언니 오빠들이 잘 해줄 거라고 믿고 다음 무대로 빨리 넘어가 보겠습니다. 정했어 모두 baby mood 지켜줘 dress code 메뉴는 hot and cold 맵기도 leftover 달콤한 디저트와 준비된 pillow 미시였어도 넘치게 예뻐 everybody 알림 처리로 나나나 오늘은 빛본 자유야 누구의 찬송이 방해는 없겠지 좋아 우주이 너만이 오르지 Tell me what you are waiting for One, two, three, let's go 함께 너를 잡아 파파파피나 Oh yeah 어쩌면 매일 해 파파파피나 That's right 내가 정말이야 깜짝 놀랄 이 순간 하면서 Never let go Tonight we're popping up Oh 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 생각은 말고 Oh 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 Tonight we're popping up Set free 사진이 완벽하게 순서는 제멋대로 여자는 시크하게 발라드 rhythm like a star 고민은 마야 다 덕분이니까 터뜨려 보기 좋게 우리 좀 다르니까 오늘은 옷 입은 자유야 누구의 찬송이 방해도 없겠지 좋아 우주비 더 멀리 오르지 Tell me what you are waiting for One, two, three, let's go 함께 놀자 파파파피나 Oh yeah 어쩌면 매일 해 파파파피나 That's right 내가 저만이 high 깜짝 놀란 이 순간 하면서 Never let go Tonight we're popping up Oh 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 생각은 말고 Oh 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 Tonight we're popping up 노란색 좋아 생각해 on my feet Hashtag feel good It's endless 바로 지금 상상했던 그대로 펼쳐진 맘 함께 놀자 That's right 내려가 저 멀리야 깜짝 놀랄 이 순간 하면서 Never let go Tonight we're popping up Oh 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 생각은 말고 Tonight we're popping up Oh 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 생각은 말고 Tonight we're popping up 너무 재밌어요. 와, 감사합니다. 꿈의 소녀 그리고 트와이스 선배님의 What is Love 그리고 유니스의 파핀까지 들려드렸는데요. 재밌나요? 행복한가요? 유니스도요. 맞습니다. 저희는 오늘 서울대 공대 학생 여러분들과 함께 할 수 있어서 너무너무 행복하고 뭔가 추억의 한 페이지를 함께하는 느낌이어서 너무너무 기뻐요. 오늘 진짜 너무 완벽하고 멋지고 행복하고 자랑스럽고 공부도 잘하고 너무 최고인 것 같습니다. 최고! 예! 네, 자 이제 마지막 무대만 남겨두고 있는데요. 아쉽지만 그래도 또 즐거운 무대가 계속 이어질 예정이니까요. 끝까지 즐겨주세요. 저희가 다음으로 마지막으로 보여드릴 곡은 저희의 데뷔곡인 슈퍼우먼인데요. 지금 이 노래를 들으시는 모든 분들 이 노래를 듣고 슈퍼우먼이 되시길 바랄게요. 사랑합니다. 이제 진짜 인사드릴 시간인데 진짜 마지막까지 서울대 공대 열기를 너무 느끼고 싶은데 하나만 더 부탁드려도 될까요? 감사합니다. 지금 이제 할 노래 슈퍼우먼의 후렴 구간에 라라라라라라라라라라는 파트가 있는데 다 같이 불러주시면 하는데 저희가 먼저 보여드릴게요. 하나 둘 셋 노래해 라라라라라라라 어때요? 괜찮나요? 네, 그럼 한번 연습 한번 해보도록
하겠습니다. 하나, 둘, 셋. 노래해 라라라라라라라. 한 번 더. 라라라라라라라. 진짜 완벽해요. 최고 최고. 진짜 이렇게만 해준다면 저희가 너무너무 행복하게 집에 들어갈 수 있을 것 같습니다. 그럼 이제 진짜 마지막 인사를 드려야 하는데요. 모두 미리미리 추석 잘 보내시고 건강하시고 행복한 일만 가득하길 유니스가 응원하도록 하겠습니다. 그럼 지금까지 유니스였습니다.